재밌는 질문이는데요. 눈 뜨고 재채기나 기침하면 눈알이 빠집니까? 라고 물어보시는데 솔직히는 그렇게 쉽진 않고요. 근데 그런 말이 나오는 건 제 생각에는 그 행동이 안 좋기 때문에 할 것 같은데, 저 같은 경우에는 이제 기침에 재채기를 할 때는 제가 권유하는 거는 수술하신 분들, 코 수술하신 분들, 특히 목 수술하신 분들 입을 벌리고 하라고 하거든요. 왜 그러냐면 재채기나 기침은 굉장한 압력이 얼굴 쪽으로 쏠리는 일이에요. 얼굴 쪽으로 쏠리면 잘못하면 이쪽 혈압이 확 올라가거든요. 그럼 얼굴 쪽에 뭔가가 안 좋았어. 이분이 눈이 안 좋았어, 뭐 뇌가 안 좋았어, 코가 안 좋았어, 목이 안 좋았어, 이 정도 수술했어. 이런 분들은 그런 부위가 터질 수가 있어요. 그래서 하실 때 통상적으로는 괜찮은데 입을 벌리고 하시면, 우리가 입을 벌리고 하게 되면은 이게 압력이 분산되거든요. 입을 닫고 하면 하게 되면은 이 안에서 뭔가 터질 수가 있기 때문에 항상 여러분께서 기침이나 재채기 할 때는 살짝 입을 벌리고 하시면 조금 더 혈압을 낮추는 효과가 있겠습니다.